เคยเป็นกันแบบนี้บ่ครับ เวลาขับรถตอนกลางคืน บ่ว่าสิเป็นรถยนต์ หรือว่ามอเตอร์ไซค์ครับ ถนนเส้นเดิม ทางที่เคยผ่านมานับครั้งบ่ถ้วน แล้วจู่ๆ คืนหนึ่ง หัวใจก็เต้นแฮงโดยที่บ่มีเหตุผล เกิดอิหยังขึ้นครับ ยิ่งถ้าเป็นทางเปลี่ยวๆ สองข้างทางเป็นป่ารก มีป่าช้าเก่า มีบ้านร้าง หรือว่าที่ลุ่มต่ำ ที่บ่มีผู้ใดกล้าจอดรถ บางครั้งขนมันลุกขึ้นมาเองครับ ทั้งที่บ่ได้ย้าน ทั้งที่บ่ได้คิดอิหยัง เหมือนมีผู้ใดบางคนกำลังจ้องมองเฮาอยู่ตอนนั้น หลายคนบอกว่าเป็นแค่จิตของเฮาเอง แต่เป็นหยังอาการแบบนี้มักเกิดขึ้นซ้ำๆ ตรงจุดเดิม เวลาเดิม คนเฒ่าคนแก่เล่าให้ฟังว่าบางพื้นที่บ่ได้ว่างเปล่าอย่างที่ตาเฮาเห็น มันอาจเป็นที่อยู่ของพลังงานบางอย่าง วิญญาณที่ยังบ่ได้ไปผุดไปเกิด เวียนว่ายอยู่หม่องนั้น หรือว่าอยู่ในความทรงจำของความตาย มันที่ฝังอยู่ อยู่หม่องนั้น อยู่ตรงนั้น เวลานั้น บางคนขับรถผ่านได้กลิ่นธูป บางคนก็ได้ยินเสียงคนเอิ้นชื่อ ทั้งที่เปิดหมวกกันน็อก หรือว่าปิดกระจกหน้ารถ แต่ก็ได้ยิน และบางคนขนลุกซู่ เหมือนมีผู้ใดนั่งซ้อนท้าย หรือว่านั่งเบาะหลัง มาด้านหลัง นั่งข้างๆ อาการแบบนี้บ่ได้เกิดขึ้นอยู่กับทุกคนทุกครั้งไป แต่ถ้าเกิดขึ้นมื้อใด ร่างกายของเฮาสิรับรู้ทันที เพราะบางอย่างเขาบ่ได้ต้องการให้เฮาเห็น แต่เขาแค่ผ่านเข้ามาใกล้ๆ เฮาเท่านั้นเอง แล้วคุณล่ะ เคยขนลุกแบบบ่มีสาเหตุแบบนี้บ่ ตอนขับรถผ่านที่เปลี่ยวๆ แบบนี้ล่ะครับ หรือว่าคุณกำลังเคยผ่านจุดเดียวกันกับผู้ใดบางคนโดยที่บ่รู้ตัว ปักคอมเมนต์ใต้คลิปนี้มา สำหรับคนที่ไปพบเจอเหตุการณ์ประหลาดๆ แบบนี้แบบเดียวกัน แบบขับรถไปแล้วก็ขนลุกผ่านที่เปลี่ยวๆ ทั้งที่เส้นทางนั้นคนก็ผ่านหลาย แต่เฮาเกิดขนลุกบ่คือคนอื่น ลุงดมเล่าเรื่องผี ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ไปก่อนครับคุณผู้ฟัง สวัสดีครับ